주라식 월드 3 가지고 영어 공부를 한번 하도록 하겠습니다. 일단 화면을 한번 장면을 보시고요. 그 다음에 하나하나 설명을 해가면서 영어 학습을 진행하는 순으로 진행하겠습니다. 일단 보시죠. Another plane, right? Not exactly. Don't move. Bigger. Why do they always have to go bigger? Jurassic 재미있을 것 같죠. 자, Jurassic 하면 우리가 주라기 개의 이런 형용사예요. Jurassic. 자, 액센트 위치가 Jurassic이고요. 우리가 쥐라기 하면 중생대 두 번째식이죠. 2억 년 전부터 1억 4,500만 년 전까지 지속된 지질 시대를 우리가 쥐라기라고 그러는데요. 이 쥐라기라는 의미는 바로 그런 의미입니다. Jurassic. 자, 발음은 Jurassic World. 그죠? Jurassic World. Dominion 하면 이제 우리가 Dominion. 액센트 위치 유의하시고요. 우리가 지배, 뭐 이렇게 통치 이런 뜻이죠. 자, 하나하나 살펴보면서 학습을 좀 해보도록 하겠습니다. 자, 한번 들어보시죠. I wanted to show them something that wasn't an illusion. 자, I wanted to show them something that wasn't illusion. 그렇죠? Illusion 하면 여기서 환상, 착각 이런 뜻입니다. I wanted to show them, 그들에게 뭔가를 보여주고 싶었다는 것이죠. Something. That은 관계대명사입니다. 선행사가 something이죠. Something, 어떤 것이냐면 that wasn't an illusion, 환상이나 착각이 아닌 무언가를 그들에게 보여주고 싶었다 이런 의미죠. Something that was real. Something that was real. 뭐 이것은 뭐 something 관계대명사고 대시 관계대명사고 something이 선행사죠. Something that was real. 정말, 정말 환상이나 착각이 아닌 정말
뭔가를 보여주고 싶다 이 말이죠. 이 앞에 이제 생략된 거예요. I wanted to show them something that was real 이런 말이겠죠. 자, 계속 반복되죠. Something that we could see and touch. 우리가 보고 touch, 만질 수 있는 그런 것을 I wanted to show them something that we could see and touch. 이런 말이죠. Creation is an act of sheer will. 자, creation is an act of sheer will. 그렇죠? Sheer 하면 엄청난 크기의 이런 뜻이에요. 뒤에는 반드시 명사가 옵니다. 그러니까 형용사 역할을 하죠. 명사를 수식하니까. 엄청난 크기, 무게나 수나 양 이런 게 엄청난 이런 뜻이에요. 엄청난. 그러니까 creation, 창조라는 것은 엄청난 will, will은 여기서 의지입니다. 의지. 우리 조동사 미래 will 뭐뭐 할 것이다 그런 뜻이 아니고요. 명사로 쓰여 있습니다. 의지, 인간의 의지. 엄청난 의지의 행위이다 이 말이죠. 창조라는 것은 엄청난 의지의 행위이다 이 말이죠. 자, will이 이제 명사로 쓰여 있을 때는 우리가 의지라는 뜻도 있고요. 또 명사로 쓰이면 뭐 죽을 때 남기는 유언 있죠. 유언. 유언도 will입니다. will. 자, 여기서는 의지죠. 의지. 엄청난 의지의 행위이다 이런 의미고요. Life. Find a way. Life will find a way. 자, 이 생명체는 어떤 길을 찾아갈 것이다, 찾을 것이다 이 말이죠. Life will find a way to survive 정도 되겠죠. 생존을 하기 위한 어떤 길을 찾게 될 것이다 이 말이죠. 자, 다음 문장 장면 볼까요? We can't keep her here forever. They find her, we're never gonna see her again. We gotta protect her. That's our job. 자, we can't keep her here forever. 자, can. 자, 발음 유의하셔야 됩니다. Can. We can't. Can't 이렇게 발음해 좀 참 좋겠는데요. 그렇게 또 안 하죠. 터가 거의 안 하고 대신에 부정물 때는 can't. We can't. 그 다음에 긍정일 때는 we can 그러죠. We can. We can. We can't. 자, 이 부정입니다. We can't keep her here forever. 여기에 오, 영원히 우리가 이 her는 다이너스 공룡을 이야기합니다. 여성으로 받았죠. 공룡을 여기에 우리가 계속 데리고 있을 수 없다 이 말이죠. If they find her, they는 뭐 누군가 공룡을 해치려고 하는 일반적인 사람들을 이야기하겠죠. If they find her, 만약에 공룡을 발견하게 된다면 we are never gonna see her again. 자, gonna 하면 going to의 준말입니다. We are never, 자, be going to 하면 뭐뭐 할 것이다, will 하고 같은 말이죠. We are never gonna see her again. 다시는 공룡을 보지 못하게 될 것이다 이 말이죠. 그 다음에 we gotta protect. We gotta protect. 자, protect 뒤에 두 번째 모음에 액센트가 있고요. Gotta는 have got to의 준말입니다. We have got to. 이걸 소리 나는 대로 줄인 거죠. We've got to. We have got to를 we gotta. Should 하고 같은 말입니다. 뭐뭐 해야 한다. We gotta protect her. That's our job. 우리가 공룡을 보호해야만 하는데 그게 우리가 할 일이다 이 말이죠. I gotta go. 이런 말 많이 나오죠. 미드나 영화에서 I gotta go, I gotta go. 나 이제 가야 해 이런 뜻이죠. 자, 한 두세 번 다시 들어보시죠. 두 번 정도 다시 들어보시겠습니다. I wanted to show them something that wasn't an illusion. Something that was real. Something that they could see and touch. Creation is an act of sheer will.
클립만 들어보도록 하겠습니다. 여러분들이 이제 학습할 때는 계속 이 비디오 클립을 반복해서 들으시면서 영어 연습을 하시면 되겠죠. 요 장면 다시 한번 들어보시겠습니다. We can't keep her here forever. If they find her, we're never going to see her again. We got to protect her. That's our job. 자, 다음 장면요. 요 장면은 좀 말이 빨라가지고 알아듣기가 조금 힘든데요. 이런 표현에 익숙해지면 또 금방 잘 들립니다. 그래서 우리가 이제 숙달을 해야 되죠. 듣는 연습, 말하는 연습. 이 뉘앙스를 느끼면서 이렇게 이제 적응을 시키면요. 또 이런 게 잘 들립니다. 자, 다음 장면 보시겠습니다. Humans and dinosaurs can't coexist. 자, humans and dinosaurs can't coexist. 자, coexist 하면은 공존하다 이런 뜻입니다. 그러니까 요게 이제 긍정문이지만 끝을 올려서 의문문으로 표현한 거죠. humans 인간과 dinosaur 하면 공룡이죠. 공룡은 같이 공존을 할 수 없는 건가요? can't. 여기 또 나왔죠. can't. Humans and dinosaurs can't coexist. 끝을 올려야 됩니다. 의문문이기 때문에. Humans and dinosaurs can't coexist. 자, 인간과 동물은 동물이 아니죠. 공룡은 공존할 수 없는 걸까요? 그런 의미고요. We created an ecological disaster. 자, we created an ecological disaster. 자, ecological disaster 하면 환경 재앙입니다. ecological disaster 발음 자 디제스트가 아닙니다. disaster. ecological disaster. 자, 액센트 위치요. ecological 두 음지 세 번째 모음 오에 액센트 위치가 있죠. ecological 생태계의 생태학적인 이런 형용사입니다. ecological 또는 환경의 이런 뜻도 됩니다. ecological disaster. 자, 환경 재앙을 말합니다. We created an ecological disaster. 우리가 환경의 재앙을 만들어냈다 이 말이죠. 인간이 자연을 파괴해서 환경의 재앙을 스스로 만들어냈다 뭐 이런 뜻입니다. Alice Sadler. Alan Grant. 자, 이거는 뭐 사람 이름입니다. 서로 이제 만난 거죠. Alan Grant. You didn't come out all this way just to catch up now, did you? You coming or what? 자, 요거 굉장히 중요한 표현인데요. You didn't come out all the way 또는 all this way 그래서 여기서는 all the way 뭐 보통 많이 표현하죠. All the way 하면 내내 끝까지 이런 뜻입니다. All this way 또는 뭐 all the way. You didn't come out. Come out은 뭐 밖으로 나와다 이렇게 어디 집에서 어떤 아프리카로 또 나왔다. 공룡이 있는 뭐 이렇게 보러 나왔다 이런 뜻이겠죠. You didn't come out all this way just to catch up now, did you? 자, 이 부가 의문문이죠. Didn't 앞에 이제 didn't가 나오시니까 뒤에는 did라고 did you 이게 부가 의문문이죠. 그랬지 않았니? 그렇지 뭐 이런 표현이죠, 그죠? 당신은 단지 지금 캐치업은 따라잡다 이런 뜻입니다. 공룡을 뭐 따라잡다 이런 표현이겠죠. 공룡을 어떻게 따라잡기 위해서 단지 공룡을 따라잡기 위해서 이토록 내내 지금 밖에 나와 있는 것은 아니지. 그렇지 않아요? 이런 의미예요. 자, 여기서 all this way라는 표현 굉장히 중요한 표현인데요. all this way, all the way 하면 내내 끝까지 이런 의미입니다. 뭐 예문을 들면 I walked all the way home. 나 집까지 집에 집 내내 이런 뜻이에요. 집에 가는 길 내내 나는 걸었다 이 말이죠. 집까지 내도록 걸었다 이 말이죠. I walked all the way home. 또는 the baby cried all the way home. 그 아기가 집에 가는 내내 울었다 이 말이죠. All the way home. 집으로 가는 내내 I walked all the way home. 집으로 가는 내내 나는 걸었다 이 말이죠. 처음부터 끝까지 이런 뜻이에요. All the way라는 뜻이. He drove all the way from Seoul to Busan. 서울에서 부산까지 내내
그가 운전을 했다 이 말이죠. He drove all the way from Seoul to Busan. 이 all the way는요, 우리 미드나 영화에 보면 굉장히 자주 나오는 표현이에요. 그런데 명확하게 이 뜻이 무슨 뜻인지를 알지 못할 때가 굉장히 많이 있거든요. All the way는 처음부터 끝까지 내내 이런 뜻이에요. All the way, all the way, all this way. 뭐 여기서는 this로 표현을 했네요. 자, 그런 의미입니다. 그래서 you didn't come out all this way just to catch up now, did you? 그죠? 예, 지금 너는 당신은 공룡을 따라잡기 위해서 단지 내내 여태껏 내내 지금까지 이렇게 밖에 나와 있는 것은 아니죠. 그렇지 않아요? 뭐 이런 뜻이에요. 그 다음에 you coming or what 이 이야기를 이제 남자가 하니까 you coming or what 올 거냐 말 거냐 이런 뜻이에요. Are you coming or not what 이런 뜻이에요. Are you coming? Are you coming? 이 비동사 아가 생략된 거죠. Are you coming? 올 거예요 이 말이죠. Are you coming? 올 거예요? 나랑 같이 갈 거예요? 이런 뜻이에요. 여기서는 Are you coming or what? 올 거예요? 말 거예요? 이런 뜻이거든요. You coming or what? 올 거예요? 말 거예요? 뭐 이런 뜻입니다. 유용하게 쓸 수 있는 표현이죠. 또 You coming or what? 끝을 올려야 됩니다. 의문문이기 때문에 긍정문을 음문으로 표현했기 때문에 항상 끝을 올려야 됩니다. You coming or what? 자, 다시 한번 들어보겠습니다. Humans and dinosaurs can't coexist. We created an ecological disaster. Ally Sattler. Alan Grant. You didn't come out all this way just to catch up now, did you? You coming or what? 자, 다음 장면 보시죠. We're racing toward the extinction of our species. 자, we are racing. 자, race 하면 경주하다 이런 동사로 쓰여 있습니다. 그래서 이게 현재 진행형이죠. We are racing. 우리가 경주를 하고 있다 이 말이죠. toward 전치사 뭐뭐를 향해 이런 뜻이고요. extinction 하면 소멸입니다. extinction 소멸. 어떤 뭐 개체가 소멸한다 이런 말을 많이 하잖아요. extinction of our species. 자, species 하면 생물학상의 어떤 종을 이야기합니다. 종, 씨, 우리 이 종 이런 걸 말하죠. 우리가 다윈의 뭐 종의 기원 이런 말을 하잖아요. 이처럼 species 하면 우리 종의 속멸을 향해서 치닫고 있다 이 말이죠. We are racing toward the extinction of our species. 우리 생물학상의 어떤 우리 종, 이 쉽게 이야기하면 공룡이죠. 이 공룡의 소멸을 향해서 우리가 우리의 종, 우리의 생물학상의 우리의 종, 우리의 종의 소멸을 향해서 우리가 지금 달려가고 있다 이런 뜻이죠. We are racing toward the extinction of our species. 자, species 발음이 유의해야 됩니다. species 이 자체가요 단어입니다. s가 들어가는 단어입니다. species, species 종 이런 뜻이고요. We not only lack dominion over nature. 자, 여기도 over nature 하고 끝을 올렸죠. 음문문입니다. 긍정문을 의문문으로 만든 거죠. We not only lack. 여기서 lack, lack은 동사로 쓰여 있습니다. 그러니까 we가 주어고요. lack은 자신감, 경험, 지식 이런 것들이 없다, 부족하다 이런 동사예요. 물론 형용사도 이렇게 우리가 씁니다. lack of knowledge 하면 이제 lack of라는 전치사를 써가지고 뭐 지식이 부족하다 뭐 이런 뜻도 쓰이는데요. 자, 여기서는 동사로 쓰여 있습니다. 뭐뭐가 부족하다. Dominion 하면 두 번째 아이의 모음의 액센트가 있습니다. Dominion, Dominion. 자, 지배권, 통치권 이런 뜻이에요. 지배권, 통치권. Over 뭐뭐에 대하여 이런 전치사죠. Over nature, over nature. 자연에 대해서 우리가 단지 이런 지배력이 부족한 것 아니에요? 이렇게 질문을 한 거예요. We not only lack dominion over nature. 이렇게 끝을 올렸죠. We not only lack dominion over nature. We're subordinate to it. 자, we are subordinate. 자, 발음이 유해입니다. 여기 보면 subordinate 여기서는 형용사예요.
그러니까 비동사의 보로 쓰여 있으니까 당연히 형용사죠. We are subordinate입니다. Subordinate. Subordinate가 아닙니다. Subordinate 하면 이게 이제 동사로도 쓰입니다. 뭐 어떤 누구를 아래에 놓다, 뭐 지배하다, 뭐 이렇게 내리 깔아보다 뭐 이런 뜻도 있는데요. 그때는 동사로 쓰일 때는 subordinate, nate, a 발음을 하지만 여기 형용사일 때는 subordinate, subordinate. 액센트는 두 번째 모음인 o에 있습니다. subordinate입니다. nit, subordinate i 발음이에요. subordinate, 하위. We are subordinate to it. to it은 여기에 뭐죠? 자연이죠. to it. 자연에 우리는 오히려 종속되어 있다 이 말이죠. 우리가 자연을 지배하기는커녕 we are subordinate to it. 자연에 종속되어 있다 이 말이죠. 굉장히 좋은 표현이 많이 나오네요. 자, come back. 꼭 돌아오세요 이 말이니까 I always come back. 나는 늘 항상 꼭 돌아와 이런 뜻이고요. 자, 다시 한번 들어볼까요? We're racing toward the extinction of our species. We not only lack dominion over nature, we're subordinate to it. 자, 다음 장면 보시겠습니다. That's another plane, right? Not exactly. 자, that's another plane, right? 자, 다른 비행기 맞지? 이제 비행 조정하면서 뭔가가 접근해 오니까 That's another plane, right? 다른 비행기가 지금 접근하고 있는 게 맞지? 이런 뜻이죠. 그러니까 not exactly 그랬거든요. Not exactly. 자, exactly입니다. Exactly가 아니고 exactly입니다. Not exactly. 자, 앞에 말에 대해서 어떤 질문을 했죠? That's another plane, right? 그러니까 not exactly 이렇게 이야기하면요. 앞에 말에 대해서 꼭 그렇지 않다. 이런 의미예요. 네 말이 맞는 건 아니야. 꼭 맞는 건 아니야. Not exactly. 아주 완곡하게 어떤 사실을 부정할 때 쓰는 말이에요. 굉장히 많이 쓰이는 표현입니다. Not exactly. That's another plane, right? Not exactly. 또 다른 비행기지? 그렇지, right? Not exactly. 꼭 그런 것만은 아닌 것 같은데? 이런 정도예요. Don't move. Bigger. Why do they always have to go bigger? 자, don't move는 뭐 움직이지 말라는 뜻이고요. Bigger, 더 크다 이 말이죠. 비교급이죠. 이어. That's bigger than 뭐, 뭐 다른 어떤 비교 대상보다 더 크다 이런 뜻이고요. Bigger, 더 커. Why do they always have to go bigger? 자, have to는 여기에 이제 반드시 뭐뭐 하다 이런 must의 성격이니까요. 왜 이 공룡들이, 대인은 공룡들이겠죠. 왜 이 공룡들이 go bigger, 점점점 커져간다 이 말이죠. 몸집이 왜 이렇게 점점점 커져가야만 하는지 잘 모르겠다 이 말이죠. 왜 저 공룡들이 점점점 저렇게 몸집이 커져가지 이 말이죠. Why do they always have to go bigger? Why? 자, 의문사로 시작하는 의문일 때는 끝을 내립니다. 앞을 올리죠. Why do they always have to go bigger, bigger는 내립니다. 자, why do they always have to go bigger? 내리고요. 다시 why 올렸죠? Do they always have to go bigger? 내립니다. 그 다음에 일반 동사나 이제 비동사로 시작하는 의문문이나 또는 긍정문으로 시작하는 의문문은 끝을 올립니다. 끝을 올리죠.
자, 지금까지요. 다시 한번 들어볼까요? That's another plane, right? Not exactly. Don't move. Bigger. Why do they always have to go bigger? 자, 지금까지 이제 우리가 문장들을 살펴봤는데요. 핵심적으로 중요한 것만 다시 한번 리뷰를 하고 마치겠습니다. 자, 여기서는요. 여기서 핵심은 illusion 단어입니다. 환상, 착각. 그다음에 that이라는 관계대명사. 그다음에 선행사가 있고 I want to show them something that wasn't illusion 이렇게 관계대명사 쓰는 거요. 굉장히 잘 쓰면 굉장히 유용하게 우리가 대화를 이어갈 수 있습니다. 요 다 같이 연결되는 거예요. 그 다음에 sheer라는 거는 엄청난 크기, 무게나 수나 양이 엄청난 이런 뜻이고 sheer. 자, will은 여기서 명사로 쓰여 있습니다. 의지로 쓰여 있죠. 의지. 그 다음에 gonna, going to 이거는 입에 완전히 익숙해져야 됩니다. We are never gonna, we are gonna, I'm gonna talk about it. 그죠? We are gonna talk about that topics. 뭐 이런. We are never gonna, going to 해준 말이죠. 그 다음에 gotta는 have got to 해준 말인데요. Have got to를 소리 나는 대로 그냥 gotta인데 should의 뜻입니다. I gotta go. We gotta protect her. 그죠? We gotta protect her. 우리가 공룡을 보호해야만 해. We should protect her 같은 말이에요. Gonna 이런 거 굉장히 스피킹 연습을 계속 해가지고 가라 이런 말은 자기가 아주 자연스럽게 쓸 수 있도록 여러분들 계속 쉐도잉을 하면서 연습하는 게 굉장히 중요합니다. 입에 완전히 붙도록 연습을 해야 돼요. Gonna. We never gonna. We gotta. We gotta protect her. We gotta protect her. 한 10번 정도 딱 연습하면요. 입에 완전히 붙거든요. We never gonna see her again. We never gonna see her again. 그죠? 이렇게 10번 이상 연습하면 입에 완전히 붙도록 가라. 연습해야 됩니다. 그게 핵심이에요. Coexist 공존하다. 공존하다는 의미고 dinosaur 그죠? dinosaur 액센트 위치 유의하시고 dinosaur. 자, 이건 발음이 중요합니다. ecological. 자, ecological 두 번째 세 번째 모음 오에 여기에 액센트 위치가 있습니다. ecological disaster. 자, disaster가 아닙니다. disaster. 애플이 아니고 apple 하듯이요. disaster. happening. What's happening? 그러잖아요. What's happening이 아니고 What's happening? 그죠? Disaster. 에 발음. 에 하고는 틀립니다. 이 거꾸로 하고 이렇게 에 하고 완전히 틀리죠. Ecological disaster. 자, 이것도 우리가 스피킹을 할 때는 단어에는 액센트 위치가 바뀌면 절대 못 알아듣습니다. 소통이 안 됩니다. 그리고 문장은 이 리듬이 춤추듯이 올라갔다가 내려갔다 이렇게 해야 됩니다. 그냥 플랫하게 모노토너스하게 이렇게 하면 안 되고요. 단어는 액센트 위치가 중요하고요. 문장은 리듬이 굉장히 중요합니다. 요 두 가지 꼭 기억하셔야 돼요. Ecological disaster 이것처럼 이 단어의 액센트 위치 굉장히 유의해야 되거든요. We created an ecological disaster. 그게 핵심이고 자 all the way 하면 내내 끝까지 처음부터 끝까지 이런 뜻입니다. I walked all the way home. 그죠? The baby cried all the way home. He drove all the way from Seoul to Busan. 이것처럼 all the way 처음부터 끝까지 내내 이런 뜻이고요. 그래서 you didn't come out all this way just to catch up now, did you? 자, all the way 요거 굉장히 중요한 표현입니다. Catch up은 뭐 따라잡다. 이거 유용해 쓸 수 있는 표현이에요. You coming or what? You coming or what? 따라올 거야 말 거냐? Are you coming? Are you coming? 따라올 거예요. 이런 뜻이거든요. Are you coming? 또는 비동사, 일반 동사를 앞에 안 내고 싶으면 긍정문으로 그냥 you coming? You coming 하면 끝을 올려주면 되죠. You coming or what? 이렇게 하는 것이고요. 그 다음에 여기서는 race라는 게 경주하다는 동사로 써 있고요. extinction 단어, 소멸이라는 단어 외워두시고요. species, 발음과 단어, 종이라는 뜻이죠. 우리가 어떤 생물학상의 어떤 종, 뭐 인간이 어떤 종에 속하느냐
이런 표현을 많이 하잖아요. species, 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 종이라는 뜻이고 dominion, 자, 두 번째 모음 I의 액센트 있습니다. dominion, 지배권 또는 통치권 또는 지배 또는 통치입니다. dominion, dominion, dominion. 자, lack, L을 발음합니다. 혀를 입천장, 혀를 위에 완전히 입천장에 갖다 붙여야 됩니다. lack, 그죠? lack. We not only lack dominion over nature. 자, 이 끝을 올려야 됩니다. 의문문이 때 lack 하면 동사로 쓰여 있습니다. 자신감, 경험, 지식 등이 없다, 부족하다. lack dominion, dominion. 액센트 위치 중요하고요. 단어 뜻 동사로 쓰여 있다는 거 유념하시고요. subordinate. 그 subordinate 액센트 위치 두 번째 모음 오고요. subordinate. 자, 요게 I 발음. subordinate. 형용사이기 때문에 뭐뭐 하위에 종속되어 있는 이런 뜻이기 때문에 subordinate. 요 IA 발음 8가 아닙니다. 8는 동사로 쓰이면 subordinate 이렇게 발음합니다. 근데 동사가 아니고 이게 형용사로 쓰이기 때문에 subordinate. subordinate 액센트 위치에 subordinate. 부하라는 뜻도 됩니다. 이게 부하, 우리가 부하 직원들 할 때 subordinate 명사로도 쓰이거든요. 근데 여기는 형용사입니다. 명사로 쓰일 때 subordinate 하면 부하, 부하 직원 이런데요. 요때는 발음은 똑같아요, 형사하고. 그런데 동사로 쓰면 뭐 부하로 또 이렇게 부하처럼 부리다 또는 뭐 부하로 이렇게 운용하다 이럴 때 할 때는 subordinate라고 동사는 완전히 발음이 달라집니다. 여기서는 형용사 subordinate 하위에 종속되어 있는 이런 뜻입니다. We are subordinate to it. 자연에 우리는 종속이 되어 있다 이런 뜻이고요. 그 다음에 not exactly. 자, exactly가 아니고 exactly, 그죠? exactly 두 번째 모음 A의 액센트가 있고요. exactly, exactly입니다. exactly가 아니고 exactly입니다. 앞에 우리가 나왔죠, 그죠? 앞에서도 이런 에 발음, 에 apple, 이건 늘 apple을 연상하시면 됩니다. exactly, ecological disaster, exactly, 자, disaster, exactly. 자, 이 A 발음 굉장히 중요합니다. 이거 그냥 단순하게 exactly 하면 소통이 잘 안 돼요, 사실. 우리는 뭐 그게 무슨 차이냐 이러지만 실제 네이티브 스피커들하고 이렇게 소통을 해보면요. 이런 A 발음, A 발음을 구분하지 않거나 또는 뭐 dead나 dead, 그죠? 죽어 있는 상태. 이거는 짧게 단모음으로 dead 그리고 his dead 하면 그는 죽었다 이 말이죠. My dad, 나의 아빠 할 때는 dead, D-A-D는 dead 이렇게 발음해야 되거든요. 이 에 발음과 에 발음이 완전히 다르게 인식을 합니다. 그렇기 때문에 이 발음 굉장히 중요해요. 또 뭐 여기서는 뭐 다른 거 go bigger 이건 비교급 ER. 자, 이 학습 발음 방법을 잠깐 안내를 해드리면요. 이 동영상을 계속 반복해서 이렇게 보세요. 보시면 그 이 이야기한 대로 우선 단어 표현이 있잖아요. 표현 익히시고요. 그 다음에 제가 중요하다고 한 단어들 익히시고요. 그 다음에 스피킹 연습을 하되 문장은 리듬을 꼭 살려야 됩니다. 리듬을. 영어는 올라갔다가 내려갔다가 다시 올라갔다가 이렇게 피치가 있습니다. 리듬을 이렇게 살리고요. 단어 하나하나는 액센트 위치를 정확하게 강세가 있는 데는 강하게 발음을 해줘야 됩니다. 요것만 유의해서 계속 쉐도잉을 하면 아마 제가 보기에는 영어 한 10편 정도만 뭐 한 3달 정도만 연습하면 기본적인 뭐 소통은 아주 잘할 수 있을 것이라고 분명히 확신합니다. 자, 오늘 여기서 마치고요. 다음에 더 좋은 영어와 더 좋은 어떤 내용으로 뵙도록 하겠습니다. 감사합니다. See you later. Bye bye.